అండ్ ఇదిగోండి వీణా మేడం గారు వచ్చారు, హైదరాబాద్ నుండి వచ్చారు. హైదరాబాద్ నుండి ఫ్లైట్లో వచ్చి అక్కడ వైజాగ్ వచ్చారు. వైజాగ్ నుండి ఇక్కడికి వచ్చారు, కార్లో వచ్చారు వీణా మేడం గారు. చాలా సంతోషం అండి. మాకైతే వచ్చి ఇలాగా మాకు ఒక గిఫ్ట్ రూపంలో కూడా ఇచ్చారు, 25,000 ఇచ్చారు. చాలా సంతోషం మేడం గారు. మీరు ఎప్పుడూ హ్యాపీగా సంతోషంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇట్లు మీ జూనియర్ సూపర్ స్టార్ కృష్ణ అని. ఏంటి వెళ్ళిపోతున్నారు మేడం గారు. ఓకే, థ్యాంక్ యూ అండి. వచ్చిన రూట్ అది ఆ లైన్ ఘాట్ రోడ్ వెళ్ళిపోతే ఇంక స్ట్రైట్ వైజాగ్ వెళ్ళిపోవచ్చు. మేము కర్రీగా